안녕하세요. 재미있는 게임의 주니. 제 친구가 오늘은 배드워즈를 해볼 거예요. 제 친구한테 초대를 보낼게요. 제 친구 동생도 하나? 자, 갑시다. 순간이동! 자, 저희는 블루팀입니다. 이 맵은 럭키블럭이고 스쿼드. 자, 그럼 가시죠. 깡깡깡. 네, 여러분들, 제가 전에 올린 마지막 영상 있잖아요. 그거 진짜일 수도 있고 아닐 수도 있어요. 네, 이 영상이 마지막이 될 수도 있고 다음 영상이 마지막이 될 수도 있습니다. 그냥 갑시다. 이건 사고 야수 사진의 굴. 야, 나의 물건을 봐라. 챌린지. 응? 이것은 챌린지가 아닙니다. 절대 따라하세요. 애매 2개째. 아, 애매 맛있다. 아, 애매 너무 맛있고. 오케이. 아, 나 배틀패스가 없어서 문제다. 와! 에메랄드 4개인데 죽음. 와, 진짜 망했다. 이거 맙소사. 이런 일이 세상에 다 일어나다니. 오케이! 안 돼. 도도가 죽어야 되는데. 팀킬 하고 싶어. 야, 불콘. 불콘이 아주 쓰레기군. 뭐야, 이건? 아, 내 키트 에어링 지금 키를 한 번도 못했어. 자, 저 친구의 이름은 승이고요. 제가 지어준 겁니다, 방금. 앞으로 통화하면서 하면 승희로 나올 거예요. 저분도 제 친구도 유튜브를 하고 있는데 이름을 모르겠는데 알려준대요. 고정 댓글에 이름 적어줄 테니까 구독, 좋아요, 알림 설정 한 번씩만 부탁드려요. 와, 애매 3개다. 야, 애매 3개. 뭐야. 위변. 위변 킹 받네? 위변. 저 애매 4개 먹어야 되는데. 저 위변. 아이핑. 아이핑이 뭔 뜻이지? 일단 애매 보관. 오케이. 깡깡깡. 뭐야 이거? 내가 한 건가? 뭐야, 럭불이 또 나왔어. 아까에서 럭불이 또 나오고 지금 빵이 나온 거구나. 이런 삐 놈들아. 제이드 망치. 와, 제이드. 제가 보이드는 또 있는데 제이드가 있어요. 네.
빨리 튀어. 이게 뭡니까? 아, 이렇게 죽네. 와. 근데 내 돌건. 아, 이거 다이아. 일단 갑시다 뭐. 자, 선희 씨의 목소리 들리시죠? 선희 씨 지금 1시간째 밥 먹고 있어요. 철갑 죽을 수 있나? 아, 철공됐다. 잠시 중지. 제가 가족 아빠가 돼서 돌아오겠습니다. 뿅! 나의 가족 아빠다. 자, 갑시다. 시프트락 키고 저놈을 컷하러 갑시다. 캬, 들어가지. 아, 이걸 못 죽이네. 아, 이건 제가 질 수밖에 없어요. 왜냐면, 네. 오, 럭키예요. 내가 먹으려고 한 먹부리. 초록팀 개꿀? 오케이, 초록팀으로 갑시다. 오케이, 체력. 와, 이거 연금술사. 와, 연금술사. 팀 죽여서 다니네. 오, 이거 욕 아닙니다. 욕 아니에요. 뭐야, 이거 나 킬 들었어. 오케이. 깡깡깡. 뭐야, 이건. 뭐죠? 저 수류탄 같은데, 얼뜻 봐선. 그래서 레이지 브레이드 나오면 나 진짜. 아, 설마 이래서 좋은 무기가 하나도 안 뜨겠어. 에이. 오케이, 낫! 오케이, 레이지 블레이드. 뭐야, 깜짝아. 후, 다행이다. 그럼 풍선 삽시다. 풍선과 엔더 진주. 이것은 필요가 없어요. 아니다. 속임수 침대 한번 만들어 보겠습니다. 와, 속임수 침대. 엄청까지 않나요? 자, 한번 가보시죠. 이거 내가 뱉고? 이거 빨간 팀 깨러 가야 되겠네. 캬! 와, 딸피다. 이거 레이지 블레이드로 싸워야 되겠는데요? 그치, 이건 뭘까? 뭐야, 이거? 잠드는 거야? 이거 스토리네. 괜히 썼다. 와, 딸피. 튀어. 이건 튀어야 합니다, 지금. 와, 질 뻔. 와, 이거 뭐야, 이런 거. 누가 설치해놨어? 내가 설치했나? 근데 이 돌을 어떻게 부쉈대? 레드팀 일단 빨리 부시러 갑시다. 레드팀 고. 난 불편. 테이저건을 한번 혼내줘야 되겠다, 이거. 뭐야, 내가 왜 테이저건을 안 혼내줬지? 그냥 가야겠다, 뭐. 와.
죄송하지만 저는 작업도 안 입었습니다. 제가 다이아 갑바를 맞추면, 제가 철갑을 맞추면 싸우는 걸로 하죠. 그럼 잠시 정지를 해보겠습니다. 여러분, 저 체력이 7이 됐는데요? 이게 무슨 상황이죠? 버그인가? 이런 버그가 있으면 제대로 만겜 되는데. 만겜 되고 싶어서 그런가 보다. 아, 만겜. 그래도 일단 이거 패는 속도 좀 할게요. 참고로 나 체력 90 됐어. 뭐야 이거? 버그야 뭐야 이거? 아! 버그냐고 뭐냐고 이거? 만겜 되게 그냥 바로 체력 90으로 올려줬나 봅시다. 정말 착한 분인 것 같으면. 와. 와. 우와. 컷! 와, 이제 이거 무기만 뺏으면 된다. 와, 이걸 실패하네? 오, 와, 막았어. 일단 뒤로 갑시다. 럭키예요. 이건 럭키에 안 먹으면 진짜 질 수밖에 없는데, 이길 수밖에 없어. 자, 저의 장비 보이시죠? 저 정도는 껌입니다, 껌. 오케이. 키카! 일단 노란 기지로 가서 뭐야, 버그야 뭐야 이거? 왜 자꾸 버그가 걸리는 진짜? 뭐야 이거 또? 진짜 좋은 것만 나오는 거야? 뭐야 이거? 애매. 일단 이거 풍선부터 삽시다. 오케이, 갑시다. 야, 이거 100% 이긴다. 이거 지면 진짜 초본데. 안 죽었나? 네, 여러분들 제가 클랜에 초대해 드릴까요? 네라고요? 제 클럽 이름을 알려드릴 테니 들어와 주시면 정말 감사하겠습니다. 이지.
녀석 어디 갔나? 한 대, 두 대, 화를 안 샀네. 그러고 보니까 완벽하다고 생각했는데. 버트 진주. 자이야 한 개 차이야. 까비. 잠깐만. 석공 일단 삽시다. 다이아곤 구매할 뻔? 와, 센즈. 와, 센즈 아시는구나. 저기로 가다니. 망했다. 안 돼, 저기로 가면 내가 망한다고. 난 계속 올라가서. 와, 센즈 아시는구나. 뭐 하시는 거죠? GG. 너무 쉬웠다. 그러면 이번 영상 여기까지 하도록 하겠고요. 배드워즈는 무편집인 거 아시죠? 자, 그럼 오늘 영상도 재밌었다면 구독, 좋아요, 알림 설정까지. 그럼 바이바이, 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 바이킹야, 바이바이. 배송만 해드리겠습니다.